హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కల్పనాస్ బాస్కెట్. ఈరోజు నేను చూపించబోయే రెసిపీ వచ్చేసి ఎగ్ ఆమ్లెట్ కర్రీ అండి. ఇది ప్రిపేర్ చేయడం చాలా ఈజీ అండ్ అంతేకాకుండా ఇది రైస్లోకే కాదు చపాతీలో కూడా చాలా టేస్టీగా ఉంటుందండి. సో ఇక లేట్ చేయకుండా లెట్స్ గెట్ ఇంటు ద వీడియో. ముందుగా స్టవ్ వెలిగించుకొని ఒక ప్యాన్ పెట్టుకొని అందులో తగినంత ఆయిల్ వేసుకొని హీట్ చేసుకుందాం. ఆయిల్ హీట్ అయిన తర్వాత ఇందులో పోపు దినుసులు యాడ్ చేసుకొని లైట్గా ఫ్రై చేసుకుందాం. ఇప్పుడు ఇందులో మనం చిన్నవిగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు కూడా యాడ్ చేసుకుందాం. ఉల్లిపాయ ముక్కలు మీరు ఎంత చిన్నవిగా కట్ చేసుకుంటే అంత టేస్టీగా వస్తుందండి. ఇప్పుడు ఇందులోనే తగినంత సాల్ట్ కూడా యాడ్ చేసుకుందాం. ఇలాగా సాల్ట్ కూడా యాడ్ చేసుకున్న తర్వాత అంతా కలుపుకొని ఒక 2 మినిట్స్ పాటు మగ్గనివ్వాలండి. చూసారా, ఇలాగ 2 మినిట్స్ పాటు మగ్గిన తర్వాత ఇందులో మనం చిన్నవిగా కట్ చేసి పెట్టుకున్న టొమాటోస్ కూడా యాడ్ చేసుకుందాం. ఇలాగ టొమాటోస్ కూడా యాడ్ చేసుకున్న తర్వాత అంతా కలుపుకుందాం. ఇప్పుడు ఇందులోనే తగినంత పసుపు, అలాగే మీ కారానికి సరిపడా కారం కూడా యాడ్ చేసుకొని అంతా ఒకసారి కలుపుకుందాం. ఇప్పుడు ఇలా అంతా కలుపుకున్న తర్వాత మూత పెట్టుకొని ఒక 5 మినిట్స్ పాటు మగ్గనివ్వాలండి. చూసారా, ఇలా 5 మినిట్స్కి ఇలా మగ్గింది. ఇప్పుడు ఇందులో తగినంత వాటర్ కూడా యాడ్ చేసుకుందాం. ఇలాగ వాటర్ యాడ్ చేసుకున్న తర్వాత అంతా ఒకసారి కలుపుకొని, అంటే మనం దీంట్లో ఎగ్స్ యాడ్ చేస్తున్నామండి, సో అందువల్ల మనం కొద్దిగా వాటర్ యాడ్ చేసుకోవాలి. ఇప్పుడు మళ్ళీ మూత పెట్టి మనం ఒక 2-3 మినిట్స్ పాటు కుక్ చేసుకుందాం. మీకు వాటర్ అనేది కొంచెం తగ్గినట్టు అనిపిస్తే ఇప్పుడే ఇందులో ఇంకొద్దిగా వాటర్ కూడా యాడ్ చేసుకోండి. నాకు కొద్దిగా తగ్గినట్టు అనిపించింది, సో నేను కొద్దిగా వాటర్ కూడా యాడ్ చేసుకుందాం. మనకి ఎగ్స్ అనేది కుక్ అవ్వాలి కాబట్టి ఇందులో ఇలాగ కొద్దిగా వాటర్ అనేది ఉండాలండి. సో ఇలాగ వాటర్ అంతా యాడ్ చేసుకున్న తర్వాత దీన్ని మనం ఇలాగా, అంటే మనం ఏదైతే కడాయి పెట్టుకున్నామో దానికంతా స్ప్రెడ్ చేసుకోవాలి. ఇలాగ కర్రీ అంతా స్ప్రెడ్ చేసుకున్న తర్వాత ఒక్కొక్క ఎగ్గుని తీసుకుని ఇలాగ యాడ్ చేసుకోవాలండి. నేనైతే 2 ఎగ్స్ తీసుకుంటున్నాను. ఇది మీ ఇష్టం, మీరు ఎన్ని ఎగ్స్ అయినా తీసుకొని జస్ట్ ఇలాగా అందులో యాడ్ చేసుకోండి. ఇలాగ ఎగ్స్ యాడ్ చేసుకున్న తర్వాత మనం కొద్దిగా మిరియాల పొడి కూడా స్ప్రింకిల్ చేసుకుందామండి. అలాగే కరివేపాకు, కొత్తిమీర కూడా అలాగే యాడ్ చేసుకుందాం. మిరియాల పొడి యాడ్ చేసినందువల్ల మనకి ఆ ఫ్లేవర్ అనేది చాలా బాగుంటుందండి. సో అందుకని మిరియాల పొడి యాడ్ చేసుకోవాలి. ఇలాగా అంతా యాడ్ చేసుకున్న తర్వాత మనం మూత పెట్టి ఒక 2-3 మినిట్స్ పాటు కుక్ చేసుకుందామండి. నేను 2-3 మినిట్స్ తర్వాత మూత తీసి చూపిస్తాను. చూడండి, ఇప్పుడిప్పుడే మనకి ఇలాగ కుక్ అవుతున్నట్టు తెలుస్తుంది. ఆ ఎల్లో కలర్ అంతా వైట్గా చేంజ్ అయి ఉంటుంది కదా, చూడండి ఇలా అన్నమాట. ఇప్పుడు మనం ఎగ్ని రెండో వైపుకి కూడా టర్న్ చేసుకుందాం. స్లోగా మనం ఇలాగ ఎగ్ని తీసి చూడండి, మనకు కుక్ అయినట్టు తెలుస్తుంది కదా, అలాగా రెండో వైపుకి టర్న్ చేసుకోవాలి. అలాగే రెండో దాన్ని కూడా టర్న్ చేసుకుందాం. ఇలాగ టర్న్ చేసుకున్న తర్వాత మళ్ళీ మూత పెట్టి మనం ఒక 2-3 మినిట్స్ పాటు కుక్ చేసుకోవాలండి, సిమ్ మీద ఉంచుకొని. ఇప్పుడు 3 మినిట్స్ తర్వాత చూద్దాము. చూడండి, ఎగ్ ఈ వైపు కూడా ఎంత బాగా కుక్ అయిపోయిందో. మనకి ఆ ఎల్లో అనేది ఏం తెలియకుండా అంతా బాగా కుక్ అయిపోయినట్టు తెలుస్తుంది కదా. మన ఆమ్లెట్ కర్రీ రెడీ అయిపోయిందండి. దీన్ని ఇప్పుడు మనం సర్వ్ చేసుకుందాం. చూసారా, ఎంతో టేస్టీ అయిన ఆమ్లెట్ కర్రీ రెడీ అయిపోయింది. ఐ హోప్ మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. మీకు కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్స్ ఫర్ వాచింగ్ కల్పనాస్ బాస్కెట్.